그 앞에 아우 나 지금 컨디션 안 좋아 지금. 그래. 이리 와. 이리 와. 이리 와. 이리 와 거기. 이거 싸는 새끼 싼 그런 새끼 아니 이건 받침 모빌이고 왜 아니 이거 갖다 해. 이거 조그만한 거 되게 해고. 티가 안 나는데 좀 차대면 씨발 금방 추게지 이거. 와 씨. 이 옆에 있으면 안 돼. 자. 맞으면 던져. 와우. 그거 중간에 한 것도 날려줘 다 저리 던져 이거 가까이 가. 어이씨 내가 더. 내가 한번 쳐볼게. 내가 한번 쳐볼게. 어휴 씨. 힘이 전달이 안 돼. 들기만 들지. 이 정도만 딱 추달이 돼도. 계속 해다 보면 힘 야, 이게 한번 올려주면 안 돼? 이거 한번 올려줘. 기다려 와씨. 이거 내가 이 정도는 안 된다, 안 돼. 힘내세요. 신부. 이거, 야, 이거 내 자신이 없다. 이거, 와. 안 돼, 안 돼. 이거, 나 허리 다 나가. 안 되네 오늘 아따, 뭐가, 아따. 또 나와 너 내가 이것까지 하나 될 것 같아. 얘까지는 가능해. 아이고 씨. 그 차인데 이게 힘이 이게 엄청나네. 틀리네. 그게 30%인데 3kg 4kg면 30% 차이 30%. 차이가 차이가 으아차 차이가 돈 버는 게 10만 원 벌고 13만 원 벌고 같냐? 그래도 씨. 으쌰. 이 정도만 얘도 패줘야지 이 정도. 저씨 대따리 큰 거 많은데. 저 있어 뒤에.
에이씨, 더 가자. 오호. 후덜덜하다, 후덜덜해. 우와! 이거 올리라고? 이거? 그건 네가 맞다, 이거. 됐다. 와. 자. 그거 봐. 니도 씨 막 후딱딱 하는데. 그거 봐. 쉽지 않다니까. 오씨. 옆에 있으면 안 돼. 와우. 여기 있어. 결이 이러니까 야, 여기서 빵 치면 새도 나. 그, 해봐 그래. 그러니까 이 실체 몰라. 이게 딱 치면 한 번에 세 번 빵 나간다니까. 으쌰. 이야. 봐봐, 이게 나무 결 봐봐. 그 세게 쳐봐, 세게. 맞아, 세게 쳐, 세게. 이건 다 나가는겨. 이야. 이야. 잡아줘, 이제. 또 있어.